哎，廖准讲哦，你做拖工有危险，想袂到内尾头做久哩，嘛无安全呐，哈。所以啊，欠恁这钱要创啥货？食袂入腹肚内底，才是家己趁的啊。陈公兄，你安怎无？我无要紧啦，手想要落着尔。我再病。小妹啊，过去今仔我替你去，你好好休困啊。安尼嘛好啦，后面再替你去。拜托你啊。袂啦，洪叔啊，坐啦，做伙啉啦。请，今日轮到你啊！我伫前公遐伫码头做工课的时阵受伤，所以今仔毋才换来顾。倒位受伤，够严重？手受伤啦，毋过无食啦。无代志啊，你莫烦恼。好啦，你甲福远嘛先回去，才我来顾就好。那安尼，阮阿爸多麻烦你啊。我，你先等休。多谢啊。老早，老早，老早，走去行。啊，我物件袂记摕啊啦，你先去。感觉我等你。啊，唔免啦，你先去啦吼。好，无我先去。啊。